นี่ละ ถ้ำหินปูนละอันนี้ อ๋อ ถ้ำหินปูนเหรอ ตอนนี้ก็มาฮอดถ้ำหินปูนได้ ที่มันมีน้ำตกแรงๆ นะ ใช่อันนี้นะ ใช่ ใช่ ตรงนี้แหละ หน้าฝนมันจะมีน้ำตกได้ นี่ น้ำตกลงมานี่แหละ นี่ ในถ้ำหินปูน บ้านนาอ่าง ตำบลนาตาลนี่แหละ ประวัติมัน ในตำนานที่มีผู้เฒ่ามาหาเห็ดแล้วไปย่างความคอนก็คือ ความงูใหญ่กันนี่แหละ เพิ่นมาย่างความงูใหญ่แล้วเพิ่นก็ตื่นเนาะ ตื่นว่าเป็นไม้เป็นงู เพิ่นก็เลยย้านกัน ในตำนานเขาว่านี่คือถ้ำงูใหญ่หรือว่าถ้ำหินปูน บ้านนาอ่าง ตำบลนาตาลได้ ปกติน้ำนี่สิบ่ได้ไหลตลอดได้ น้ำยามแล้งก็ไหลได้ แต่มามื้อนี้บ่เห็นน้ำไหลได้มื้อนี้ ว่าหลวงตาแล้วพักอยู่นี่เป็น ครับ เพิ่นอยู่นี่ละนี่ แต่บ่เห็นเพิ่นได้ เพิ่นอยู่ในก็บ่ฮู้เนาะ มันมืด มันมืด นี่ ปกติแล้วน้ำนี่อันแม่ชีถ้ำอันนี้น้ำสิไหลตลอดได้ หน้าแล้งก็สิบ่หยุดน้ำอันนี้ แต่ว่ามามื้อนี้น้ำแห้งเนี่ยแปลกๆ แต่เก่าผมมานี่ถ้ำนี่บ่เคยน้ำแห้งจักเทื่อ น้ำสิไหลตลอดในถ้ำมานี่ นี่ จะไหลตลอดปีนะ มาปีนี้แปลก น้ำถ้ำนี่บ่ยอมไหล ปกติหน้าแล้งก็น้ำก็สิไหลตลอดนะนี่ นี่คือถ้ำหินปูน บ้านอ่าง ตำบลนาตาล แล้วมื้อนี้พาแม่ชีเพิ่นมาเที่ยวถ้ำได้ แต่เอิ้นหาอันยาคูยาซาบ่เห็นเด้ เพิ่นอาจจะนั่งสมาธิอยู่ สงสัยอาจเพิ่นสินั่งทางในก็ เช้าก็อยู่ นั่งทางในก็บ่ฮู้เด้ แต่ว่าคิดว่าเพิ่นสิอยู่ นี่ นี่คือเป็นถ้ำหินปูน แล้วที่ว่าถ้ำพญานาคก็คืออันนี้ แม่นละ นี่ละ นี่ละ ที่ว่าเพิ่นเห็นงู เพิ่นเห็น ครับ ที่อันอ้ายผู้ข้าเคยมาก้าน เคยมาก้าน จ้ะ อันลุงง่าเคยมาก้านนี่แหละ เพิ่นบ่เห็นงูหลาย เพิ่นว่าเพิ่นบ่กล้ามาจักเทื่อนี่แหละนี่ เขาเรียกว่าถ้ำงู ถ้ำงู ถ้ำพญานาคกันนี่ละ หรือว่าถ้ำหินปูนบ้านอ่างกับหม่องนี่แหละ นี่แหละ หม่องนี่แหละ แต่ก่อนสิมียาคูมานอนอยู่เด้ หลายองค์ได้มานอนถ้ำนี่ มาปฏิบัติธรรมถ้ำนี่หลายองค์ได้ เอ้ย หม่องนี่ล่ะที่ว่ามื้อนั้นครูบาโม่เพิ่นพาเขามานั่งสวดมนต์กันอยู่นี่ล่ะ บ่ เพิ่นนั่งพระ โอ้ นั่งกันอยู่นี่ น้ำมันสิไหลตลอดได้นะนี่ ย่างมาแต่ทางพุ่น ย่างลงมานี่ แต่ว่ามาปีนี้แปลก น้ำบ่ไหล นี่ น้ำมันแห้งแล้วไง มันหมด น้ำ ไม่ หน้าแล้งก็จะไหลตลอดนั่นนี่ แต่ ผมมา ที่ตลอดอยู่ข้างบนนั่นจะมีนะ ตรง ครับ พระลาน ผม หิน ผมมาประจำ แต่ตรงนี้ไม่มี แต่มาปีนี้น้ำมันบ่ไหลละ นี่แปลกๆ ปีนี้แห้ง แห้งมาก ปีนี้คือแห้งงงอยู่ แต่เก่าถ้ำนี่สิน้ำบ่แห้งได้ นี่แหละคือถ้ำหินปูน บ้านอ่างได้ มาปีนี้น้ำแห้งพี่น้อง ถ้ำอันนี้บ่เคยแห้ง เนี่ยน้ำหยดเลยเนี่ย นี่น้ำยังหยดลงมาอยู่นี่ โอ้ น้ำคือหยดมันนี่บานนี่ แปลกแปลก เอ้า เนี่ยพอบอกน้ำแห้งปุ๊บ มีน้ำหยด โอ้ น้ำหยดใส่ผมเลยเมื่อกี้นี่ นี่ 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 เนี่ยรอยหยด นี่น้ำหยดดังเทิงเลย นี่ นี่ หยดปั๊บใส่ผมนี่ นี่ นี่ โอ้ย สงสัย สงสัย สงสัยแม่ชีอาจจะเป็นเหล็กหลกเหล็กไหลอยู่ในนี้ละ คือว่าได้ ความเชื่อถือ ความเชื่อถือนี่ ถ้าน้ำหยาดหน้าผาเนี่ยก็เหล็กไหลอยู่หั่นได้ มีสิ่งสถิตที่ตาบ่เห็น มองบ่เห็นเนาะ อันนี้แล้วแต่ความเชื่อถือของคนได้ นี่ นี่ หยาดมาเลยปั๊บ มานี่ นี่ แปลกได้ นี่ แม่ชีน้ำหยาดมานี่เด้ นี่ นี่ เมื่อกี้ว่าแม่นแนมเห็นพระไหม ตอนนี้